시작했다. 자, 여러분 반갑습니다. 안녕하세요. 자, 6시부터 7시까지 함께 달리기 될 배우 심은재입니다. 반갑습니다. 와, 육장이다, 육장. 나 너무 오랜만에 먹는다, 육장. 지금 여러분 육장 알림 받고 오시는 분들 많으실 거예요. 저희 망원동의 맛집. 또간집으로 너무 더 유명해진, 원래 더 유명했어요. 원래도 유명했는데 또간집 나오면서 진짜 많이 유명해졌죠. 이제는 이 줄 서서 기다리는 걸 넘어서 줄 서는 것도 너무 힘들어서 다들 그 전화로 주문하시고 인터넷으로 주문하시고 하셔서 요즘에 주문 폭발이에요, 여러분. 진짜 많은 분들이 주문해주고 계시는데, 자, 그렇게 많은 분들이 주문을 하셨을 때 우리 드시고 나면은 리뷰를 꼭 다시잖아요. 리뷰가 미쳤습니다. 완전 다 별점 5점, 다 5점 주셔가지고 지금 평균 점수가 막 4.81 이렇게. 이 구매하신 분들의 대부분은 다 5점 만점을 주시는 그 집. 우리 또 간 집에서 또 가고 또 가고 또 시켜 먹는 그 집. 우리 육장이 오늘 왔습니다. 여러분, 저희 오늘 육장 6시부터 7시까지 1시간 동안 할인 많이 넣어드릴 거고요. 그리고 거기에다 쿠폰이 다가요. 오늘 어떤 쿠폰이냐? 구매하시고 구매 인증 번호 댓글에다가 붙여 넣으시면은 저희가 2분을 뽑을 거예요. 30분에 1명. 아이고, 지금 저희 아직 소개도 안 드렸는데 벌써 구매하신 분 있어요? 자, 구매하신 분 구매 인증 번호 올리세요. 30분에 1명, 55분에 1명, 총 2분 뽑아서 저희가 고수의 집밥 3,000원 쿠폰을 또 드립니다. 요거는 이제 저희 구매 확정 누르시면은 다른 제품이나 아니면 육장 또 가져가실 때 할인받고 가져가실 수 있으시니까 3,000원 할인 쿠폰 받으실 수 있게 구매 인증 번호 댓글에다 올려주세요. 그럼 30분에 1명, 55분에 1명 뽑아서 쿠폰 드릴게요. 자, 그리고 뽑히지 않고도 가져갈 수 있는 쿠폰이 있습니다. 아직 알림받기 안 하신 분들은 고수의 집밥 알림받기 누르세요. 그러면 저희 1,000원 할인 쿠폰이 들어갑니다. 들어가기 때문에 그거 오늘 적용해가지고 안 그래도 할인 들어가 있는 가격에다가 1,000원 추가로 들어가면 더 좋을 것 같고요. 자, 그리고 또 뭐가 있을까? 오늘은 무료 배송입니다, 여러분. 가져가실 때 한 팩만 가져가셔도 무료 배송으로 들어가니까 저희 오늘 그 택배비 안 받더라고요. 그러니까 많이 가져가세요. 저희 택배비를 가끔 받거든요. 그런데 오늘은 택배비가 빠져 있더라고요. 할인에 택배비 빠지고 쿠폰 들어가니까 진짜 놓치지 말고 가져가세요, 여러분. 자, 지금 이렇게 많은 분들 들어오고 계시는데, 자, 일단은 어떤 거 있는지부터 보여드릴게요. 저희 제품이 이게 한 팩에 2인이에요, 2인. 한 팩 가져가시는데 2인이 드시는 거기 때문에 저희가 이렇게 2개씩 들어있거든요. 쑥주 2개. 제가 지금 이거는 조금 잘라놔가지고 요게 압축이 풀렸는데 여러분 이렇게 압축돼서 가요. 완전 압축돼가지고 가고, 아, 이거 아무래도 하나하나 집어넣는 것부터 보여드려야겠다. 양이 얼마나 많은지 보여드려야 되니까 집어넣는 것부터 보여드려야겠다 해가지고 제가 이거 아까 자르다가 자르지 말자 해가지고 아직 안 넣었어요. 제가 하나하나 넣으면서 보여드릴게요. 쑥주 들어가고, 그리고 저희 여기에 차돌량지랑 파랑 양파랑 느타리 버섯 다 함께 들어가 있는 이 팩도 2개가 들어가요. 2인이다 보니까 이렇게 2봉지가 들어가요. 우리가 지금 이게 압축이 되어 있어서 이거 그냥도 양 많아 보이지만 압축이 되어 있어서 실제로 이거 가위로 잘라가지고 내려놓으면 훨씬 더 양이 많아져요. 아시겠죠? 자, 그리고 다대기로 엄청 유명하잖아요. 다대기도 2개 들어갑니다. 다대기도 짜잔, 다대기도 2개 들어가요. 이게 또 그냥 잠깐 간편 설명 드리면 여러분 다대기가 왜 유명하냐면은 불포화 지방이에요. 불포화 지방이라서 우리 기름이 몸에 남지 않아요. 진짜 나는 육개장 먹을 때 기본적으로 기름 남는 거 싫고요. 저 기름기 많은 거 싫고요. 그리고 좀 이렇게 약간 그 너무 느글느글하고 너무 자극적인 건 싫어요. 그런데 맛은 진했으면 좋겠어요. 하시는 분들은 무조건 가져가세요. 여기 들어가 있는 지금 이 기름이 저희 육장의 대표 트레이드마크거든요. 이거는 어디서도 몰라요. 우리 3대째 내려오는 가문의 비밀인데 이게 진짜 맛있어가지고 이걸로 유명해진 집이에요. 그러니까 이 제품 하나하나 제가 설명드리기 전에 어떤 거 들어가 있는지부터 보여드렸습니다. 자, 오늘 저는요 물을 450ml 넣었습니다. 우리 1인분 기준으로 해서 450ml 들어가면 돼요. 그런데 내가 라면을 먹겠다 하면은 중간에 물 조금 더 부으시고서 라면 넣는 것까지 같이 할게요. 오늘 저 물도 준비했어요. 짠! 짠! 얼굴 이렇게 짠. 자, 그러면은 이제 말만 하지 말고 하나씩 넣으면서 설명을 드려볼게요. 여러분 450ml 넣었고 물 살짝 줄여야겠다. 자, 이렇게 줄이고, 자, 일단은 어떻게 넣으면 되냐면요. 여러분 첫 번째는 방법. 우리 다들 알고 들어오시긴 하셨겠지만 처음 들어오시는 분들도 계실 거니까 쑥쭉 빼고 넣을 거예요. 쑥쭉 빼고서 지금 앞에 있는 우리 다대기랑 그리고 앞에 있는 야채 고기
이 양파, 파, 느타리버섯, 고기 함께 들어가 있는 거 같이 넣고 4분 동안 팔팔팔팔팔팔 끓이다가 우리 4분 지나면 숙주 넣고 2분 동안 더 끓이고서 먹게 되거든요. 그렇게 드신다고 생각하시면 되시고, 자, 제가 먼저 넣겠습니다, 여러분. 숙주랑 우리 같은 이제 끓이는 거를 같이 해야 되는 친구들을 한꺼번에 같이 넣어드린 거예요. 이거 그냥 저는 집이니까 제가 그냥 저만 먹으니까 여러분 장갑 안 낄게요. 사실 장갑 끼는 거는 조금 더 위생적이긴 한데 방송할 때 조금 불편해가지고 조금 불편해가지고 자 일단은 그런데 또 저희가 그냥 넣으면 좀 아쉽잖아요. 그래서 하나하나 진짜로 보여드린다고 했죠. 자 여기 이렇게 바로 탈탈탈탈 털어서 보여드릴 건데 자 이렇게 보시면요 자 지금 파도 요렇게 파도 다 잘려 들어가 있고요. 그리고 양파도 되게 큼지막하게 썰어놨어요, 여러분. 양파도 큼지막하게 들어가 있고 그리고 이게 다 차돌량지인데 이거 하나하나 손으로 찢으신 거예요. 하나하나 손으로 찢으셔가지고 이게 먹었을 때 식감 자체가 되게 좋아요. 왜냐하면은 우리가 기계로 자른 거는 왜 단면들이 엄청 퍽퍽하잖아요. 그런데 이거는 이 안에 있는 차돌량지가 하나하나 손으로 찢었다 보니까 살결이 다 살아있어가지고 이 국물이 안에 쫙쫙쫙쫙 배이거든요. 그래서 입안에서 사르르르 녹는 양지를 만나실 수가 있어요. 오늘 이 양지까지 다 들어가 있고 지금 요거를 그냥 넣으시면 돼요. 다른 거 하실 필요 없어요. 여기 느타리 버섯도 있거든요. 느타리 버섯도 여기 들어가 있습니다. 여기 함께 들어가 있어요. 그래서 이 친구를 그냥 여기다 풀어주세요, 여러분. 살살살살 풀어주시면은 우리 아이들이 이렇게 잘 녹는 게 보일 거예요. 이 제품들 저희 그냥 오래 묵혀놨다가 보내드리는 거 아니고요. 여러분 주문하시잖아요. 지금 주문하시는 분들은 저희 발송하는 날 그날 당일날 손질해서 보내드릴 거예요. 야채도 그날 당일날 거 손질해서 보내드리는 거예요. 저희 오늘 지금 금요일이죠. 주문하시면 월요일날 발송 들어갈 건데 월요일날 손질해서 보내드릴 거고 자 여기서 포인트 자 여기 다대기는요 지난주 일요일께 갈 거예요. 왜 지난주 일요일께 가요? 일요일마다 저희가 다대기를 만드는데 자 내일 다대기를 만들면 내일 걸로 갖다 드리면 되잖아요 여러분. 그런데 다대기 같은 경우에는 그냥 한 번에 넣을게요. 다대기 같은 경우에는 일주일의 숙성기간이 있어요. 일주일의 숙성기간이 있기 때문에 그 숙성기간 동안 이 다대기 그 안에 있는 그 기름이 쫙 숙성이 되면서 맛도 진해지고 그러면서도 이 깊은 맛이 우러나오기 때문에 일주일 된 다대기를 보내드릴 거고요. 이거는 한정 수량이에요. 저희 육장 같은 경우에는 일주일 동안 딱 그 다대기만 만들어 놓고 그 다대기 다 팔면은 더 이상 판매를 하지 않아요. 한정 수량으로만 나가는 거기 때문에 우리 방송 중에 다 팔릴 가능성이 있으니까 그거 참고하셔가지고 마음에 드시면 얼른 구매하세요. 특히나 서울 안 사시는 분들은 구매 무조건 하셔야 돼요. 우리 육장이 너무너무 유명해가지고 서울 오면 육장 되게 많이 오시잖아요. 그런데 이 현장 가셔가지고 못 드시는 분들 되게 많으세요. 그렇게 현장 가서 드시지 않으셔도 되고 내가 지방에 산다 하시면은 지방에서 그냥 지방에서 똑같거든요. 저희 똑같은 제품 보내드리는 거거든요. 그냥 지방에서 편안하게 즐기셔도 괜찮습니다, 여러분. 그냥 가져가셔가지고 한번 맛보시면은 무조건 재구매하세요. 맛이 다른가요? 하실 건데 맛 달라요. 일반 육개장하고 달라요. 저희 이렇게 4분 동안 이 육장에 있는 지금 다대기 풀풀풀 풀어주면서 그러면서 저어주면서 방송 진행할게요, 여러분. 제가 요 다대기를 냉장고로 해놨는데 이거 뜨거운 물에다가 이렇게 넣으면 금방 잘 풀리거든요. 이렇게 해서 팔팔팔팔 끓는 물에다가 저어줄게요. 지금 들어오시는 분들 되게 많으시네요. 어머나 세상에나 4,300명? 지금 육장 많이 기다리셨죠? 육장 많이 기다리셨죠? 그러실만해요. 그러실만해요. 홍은미님 오셨어요. 홍은미님 오셨어요. 안녕하세요. 안녕하세요. 반갑습니다. 여러분들 오신 분들은 오셔가지고 구매만 하지 마시고 구매인증 번호 올리세요. 구매인증 번호 그 어디서 올리시는지 모르셔가지고 못 올리시는 분들이 계실 거예요. 알려드릴게요. 잠시만요. 자, 맛있어져라, 맛있어져라, 아주 맛있어져라. 정말 정말 깊게 우러나서 내가 먹었을 때 한 그릇 뚝딱 비우게 맛있어져라, 맛있어져라. 사실 이거 안 저어도 맛있어요, 여러분. 저 방송하는 거 평소에 집에서 하는 거 똑같이 하거든요, 여러분. 맨날 집에서 이러고 있어요. 맛있어져라. 어떤 국물이든 맛있어져라, 맛있어져라. 내가 먹겠어요.
자, 일단은 4분을 끓여야 돼요, 여러분. 보통 이렇게 이 안에 있는 야채, 당일 손질한 야채, 그리고 이 안에 들어있는 양지도 하나하나 손으로 찢었다고 말씀을 드렸잖아요. 쫙쫙쫙쫙. 기계 사용을 안 해요, 저희는. 왜냐면은 그 기계 사용했을 때 단면들 하나하나가 죽어나가기 때문에 그러면은 그게 육수랑 이렇게 어우러졌을 때 배이는 게 없거든요, 여러분. 그런데 이렇게 하나하나 손으로 찢다 보니까 손결로 이렇게 찢다 보니까 그 안에 육장에 그 다대기가 쫙 배어가지고 살결이 야들야들해지면서 엄청 깊어져요, 맛이. 그게 맛있어요, 여러분. 굉장해요. 자, 아니 왜 그러세요? 아니에요. 그렇지 않아요. 이 뭐가 그래요? 영화 보고 약 타를 때 생각난다고요? 에이 설마 아닐 거야. 자, 일단은 제가 14분까지 살짝 끓이고서 숙주까지 넣을게요, 여러분. 원래 이렇게 야채랑 다대기 넣고서 8888 4분 동안 끓인 다음에 숙주 넣고 2분 더 끓이는 거거든요. 그렇게 해가지고 드시면 되시고, 저는 개인적으로 육장에다가 요거 그냥 먹는 것도 되게 맛있는데 여기 안에 양지도 들어가 있고 많아요, 여러분. 지금 보시면 아시겠지만 딱 이거 끓이니까 지금 이렇게 아이들 야채들 이렇게 막 많아지는 거 보이시죠? 안에 재료 많아요. 그래서 그냥 드시는 것도 맛있는데 저 그거 되게 맛있더라고요. 만두사리 넣는 거 너무 맛있어요. 라면사리 넣는 거, 당면사리 넣는 거 너무 맛있어요. 그리고 밥에 이거 밥을 말아 먹는 거 너무 맛있어요. 그 날계란 풀어 먹는 거 너무 맛있어요. 여러분 다 맛있어요. 자, 그래서 지금 이렇게 오시는 분들 제가 구매 인증하는 거 알려드릴게요. 자, 구매 인증 같은 경우에는 구매창 들어가세요. 지금 구매하신 분들 계시거든요. 근데 구매창 들어가시면요. 구매 날짜 있을 거예요. 구매 날짜 바로 옆에나 바로 위쪽으로 보세요. 이게 핸드폰마다 조금씩 다르더라고요. 구매 날짜 바로 옆에나 바로 위쪽에 보시면은 구매 날짜로 시작하는 16자리의 숫자가 있습니다. 2025, 오늘이 4월 25일이죠. 그러면 2025-0425로 시작하는 16자리 숫자 있을 거예요. 그거를 복사해서 댓글창에 붙여넣기 하시면 돼요. 그러면은 저희가 이따가 30분에 한 명, 55분에 한 명, 총 2분을 뽑아서 3,000원 할인 쿠폰을 보내드립니다. 야. 악역, 장면이 돈 욕심에 상대 기절시키기 위해서 약타는 장면이라고요? 어머나 세상에나. 이렇게 해야 되잖아. 손이 이렇게. 막 이러면서 해야 되잖아요. 그쵸? 자, 그렇게 드시면 되시고, 오늘 저는 라면사리를 저희 남편이 우리 육장에서 라면사리 보내주셨는데, 근데 우리 남편이 그 라면사리를 다른 데 써먹은 거예요. 그래가지고 제 그냥 라면 하나 드시려고요. 라면사리 하나 준비했고요. 그리고 날계란도 준비했어요. 요거는 조금 이따가 넣을게요. 날계란도 준비했고요. 그리고 요 찬밥 있는데 찬밥에다가 탁 비벼가지고 먹으면 진짜 맛있거든요. 날계란 살짝 풀어가지고 먹으면 진짜 맛있어요. 그래서 그렇게 오늘 먹도록 하겠습니다, 여러분. 자, 13분 됐으니까 숙주 하나 뜯을게요. 숙주를 제가 아까 하나 뜯어놓은 게 있어가지고 지금 뜯을 건데, 자, 이렇게 숙주도 많이 들어가요, 여러분. 숙주 많이 들어가고 지금 요 앞에 살짝 보이실 거예요. 지금 그냥 비닐만 보이네요. 요 앞에 보시면 원래 지금 요게 한 팩에 2개씩 들어가요. 2인분이에요. 2인분을 이 소포장으로 해가지고 1인분씩 해드렸기 때문에 그냥 한 봉지 다 끓이면 2인분 되는 게 아니라 1인분, 2인분 가는 거예요. 1인분 2개 들어가서 2인분이기 때문에 혼자 사시는 분들 완전 좋으실 거예요. 하나 이거 드시고 나면은 이렇게 소포장으로 하나씩 더 있어요, 여러분. 똑같이 제가 지금 넣은 거 하나씩 더 있어요. 예! TLS님 오셨어요. TLS님 오셨어요. 안녕하세요. 지난번에도 오셨잖아요. 기억하는데, 맞죠? TLS님 넣을게요. 그러면 숙주 넣고서 바로 올려드릴게요. 잠시만요. 2분 동안 해야 되니까. 우리가 레시피대로만 한번 해볼게요. 쑥주를 넣겠습니다. 슝. 좋았어. 숙주 나왔어요. TLS님 넣을게요. 수상해. 이 장면 왜 생각나지? 이상하네. TLS님. 자, 들어가도록 하겠습니다. 너무나 신나있는 모습이. 저는 사실 고수의 집밥은 여러분 방송을 하지 않아요. 저는 그냥 진짜 찐텐이에요, 여러분. 이거 그냥 제 사신 방송이에요, 여러분. 왜냐면은 고수의 집밥이 제가 그냥저냥한 그런 업체가 아니라요. 전국에 있는 맛집들만 가지고 와요. 저희 고수의 집밥은 아무나 못 들어오세요. 전국에서 줄 서는 맛집만 소개하는 여기 이 프로그램이라서
다른 아무 제품이나 가지고 오는 게 아니라 실제로 그 지역의 명물들만 소개하는 곳이라서 제가 진짜 여행도 안 가고 집안에 그냥 눌러 앉아가지고 1시간 동안 이 온 동네 맛집, 온 지역의 맛집을 그냥 즐기기 때문에 저는 그냥 편하게 정말 재밌게 방송하거든요. 그래서 지금 찐텐이에요, 이 찐방송. 신나있는 모습이 너무나 웃기죠. 자, 이렇게 해서 제가 살짝 이 숙주도 살짝만 이렇게. 근데 여러분 딱 보시면 아시겠지만 진하죠. 진하죠. 우리 육개장 보통 가져가시면은 이 진한데 먹었을 때 약간 느끼하거나 기름이 너무 많아가지고 느글거리거나 할 때 있잖아요. 그런데 우리 또간집 한번 보시면 아시겠지만, 그리고 저희 리뷰 보시면 아시겠지만 이 제품이 희한하게 느글거리지가 않고 칼칼하면서도 매콤한데, 근데 또 이 기름이 되게 맛있게, 기름이 되게 맛있어요, 여러분. 근데 이 기름에 저희가 포인트가 있습니다. 이 포인트를 제가 한 입 하고서 말씀을 드릴게요. 일단은 국물 한 입만 하겠습니다, 여러분. 살짝 칼칼해요, 여러분. 오늘 더 맛있다. 미쳤다. 우와. 나 오늘 진짜 잘 끓였다. 나 오늘 진짜 잘 끓였다. 미쳤다, 진짜. 우와. 여러분, 두태기름이라고 있습니다. 두태기름. 아시는 분들이 더 많으실 거예요. 나는 약간 미식가고, 나는 맛잘알이고, 나는 약간 음식에 조예가 깊고 관심이 많다 하시는 분들은 두태기름 아실 건데, 두태기름이 비싸요, 여러분. 두태기름 들어가 있어요. 두태기름이 처음 들으시는 분들은 뭔가 하실 건데, 소의 콩팥기름. 소의 콩팥기름이라고 해서 기름 중에 제일 비싼 기름이에요. 그런데 이게 굉장히 귀하고 비싸요. 그런데 그 기름이 여기 들어가 있는데, 일단 맛 자체가 고소하면서도 이 맛 자체가 굉장히 느끼하지 않고 고소한데 진한 맛으로 인해서 이 양념장과 잘 어울리는 것도 물론이고, 두 번째로는 뭐가 좋냐면은 불포화 지방이라서 몸에 남지 않는 기름이에요. 몸에 안 남아요. 그래서 나는 다이어트 할 때 왜 약간 기름진 음식을 먹고 싶은데, 그리고 매콤하고 칼칼하고, 약간 술안주로 이렇게 약간 이슬에다가 이렇게 국물 같은 거 먹고 싶은데 너무 기름기 많은 거 몸에 남으면 좀 이렇게 신경 쓰이잖아요. 여러분, 불포화 지방으로 두태기름이기 때문에 몸에 남지 않는 기름입니다. 그래서 굉장히 비싸게 만들었는데 오늘 저렴하게 보내드리는 거고, 한 봉지에 2인분이에요. 그런데 또 소분장 돼 있어가지고, 이거 소분류 돼 있어가지고 1인분 1인분씩 들어가 있어요. 한 개 끓여서 드시고 또 끓여서 드세요. 오늘 1.2kg 정도 되거든요, 거의. 그러니까 요거 1kg라고 생각하시면은 1인분 지금 500g씩 나눠서 들어가 있다고 생각하시면 돼요. 야, 오늘 환장하겠다. 자, 요렇게 제가 그냥 기본으로 해가지고 살짝 밥 위에다가 올려서 먹어볼게요, 여러분. 일단은 이 안에 있는 야채들이나 요런 것도 한번 설명을 드려야 되는데, 여러분, 이런 파 있잖아요. 양파를 굉장히 큼지막하게 썰어 놓으셨어요. 우리 보시면 이 양파 되게 큼지막한 거 보이시죠? 이게 왜 육개장 같은 경우에는 오래 끓여야지 맛이 더 깊어지잖아요. 그런데 우리가 오래 끓이다 보면은 이 친구들이 다 눅눅해져가지고 아슬아져요. 그런데 저희는 파랑 양파를 굉장히 큼지막하게, 그리고 고기도 보시면은 입에 들어갔을 때 씹는 맛이 있을 수 있게 손으로 하나하나 크게 찢으시거든요. 이렇게 크게 크게 하나하나 다 찢으셔가지고 식감 자체가 되게 살아있어요. 요렇게 크기 엄청 큰 거 보이시죠? 짠! 거의 고기들이 지금 여기 안에 들어가 있는 양지들이 다 이 크기라서 이 먹을 때 쫄깃쫄깃쫄깃한 식감이 되게 일품이에요. 자, 그러니까 요거를 제가 올려서 먹을게요. 고기 올리고, 그리고 양파도 하나 올리고, 그리고 숙주도 살짝 올릴게요. 뜨거우니까 호호 불어 먹어야지. 오늘따라 맛이 더 맛있어. 어쩌면 좋아. 숙주 올리고 파도 올리겠습니다. 저희 파 같은 경우에는 3분 이상 끓이세요라고 이렇게 나와 있는데, 저희 양념장이 엄청 진해요, 여러분. 진해가지고 이 약간 진한 맛을 파가 살짝 시원칼칼하게 중화시켜줘요. 그래서 파도 저희가 크기를 하나하나 계획하에 자른 거거든요. 작게 자르지 않은 이유가 이 파에 있는 즙들이 있죠. 파에 있는 즙들이 여기 안에 시원하면서 개운하고 달달하게 만들기 위해서 파랑 양파를 좀 크게, 그리고 식감 살리기 위해서 크게 만들어요. 그거를 참고하셔가지고 드시면 좋아요. 자, 이렇게 해서 국물 먼저 한 입 할게요, 여러분. 와,
살짝 끄고 먹을게요. 와, 뜨거워. 와, 뜨거워. 자. 우와. 맛있어. 우와. 지금 이거 먹어야 되는데 국물만 계속 들어가. 미치겠네. 아, 이슬 먹고 싶다. 와, 미치겠네. 나 왜 오늘따라 더, 와, 오늘따라 더 맛있지? 뭐지? 왜 더 맛있지? 제가 지난번에도 육장 방송했는데 지난번보다 더 맛있는 이유는 뭘까요? 뭐 때문일까요? 아는 맛인데 왜 아는 맛이 지난번보다 맛있을 수 있을까요? 자, 밥에다가 이렇게 가득 올려서 고기도 지금 여기 한 움큼 올라가 있어요, 여러분. 해가지고. 들리시나요? 이 아삭아삭한 소리? 저희가 파랑 숙주랑 양파를 크게 넣어가지고 이 씹을 때 소리 들어보세요. 쫄깃쫄깃 소리는 고기 소리예요. 여기다가 우와. 여러분, 아침에 혹시나 국물 없으면 나는 밥을 못 먹어 하시는 분들 계실까요? 저희 아빠가 그러고 제가 그렇거든요. 엄마가 되게 고생하셨어요. 아빠랑 딸내미랑 똑같아. 무슨 국물 없으면 밥을 안 먹어. 이러면서. 엄마가 되게 싫어하셨거든요. 지금도 똑같아요, 저는. 국물 없으면 밥을 안 먹어요. 그런데 제가 요리를 잘 못해가지고 이런 밀키트 종류 되게 좋아하는데 왜 밀키트 같은 거 샀을 때 좀 아쉬운 게 뭐냐면은 뭐 그게 나쁘다는 아닌데 국물만 한 움큼이고 안에 그 뭐라고 해야 되지? 채소나 아니면은 이런 건더기 자체가 없는 경우가 되게 많잖아요, 여러분. 그런데 이 친구는 건더기가 진짜 많아요. 그래서 저희가 건더기 아끼지 않고서 막 드실 수가 있어요. 그러니까 오늘 가져가실 때 이왕이면은 많이 많이 가져가세요. 쟁여놓으세요. 저희가 오늘 무료 배송으로 빠지기도 하고 할인도 많이 들어가고 거기에다가 3,000원 할인 쿠폰 받을 수 있는 기회도 있고 알림 받기 하시면 1,000원 쿠폰 미리 그냥 들어가고요. 그리고 저희 그 제품들이 이 냉동 보관이 12개월까지인가 가능하고 냉장으로는 이틀인가 3일까지 가능해요. 그래서 드실 때 냉동 보관으로도 오래 가능하니까 좀 쟁여두셨다가 냉동 보관이 그렇게 오래 갈 수 있는 게 뭐냐면은 주문을 하면은 주문한 당일날이 아니지. 보내드리는 당일날 손질을 해가지고 보내드려요. 저희 야채 같은 거 미리 되어 있는 거 아니고 그 당일날 보내드릴 때 손질하고 보내드립니다. 그래서 진짜 신선해요. 그래서 갈 때 자체가 냉장으로 가요. 냉장으로 가니까 보관하실 때 바로 드실 거면 냉장으로 2, 3일 안에 드시고요. 난 2, 3일 넘어가고 나는 캠핑 갈 때 이럴 때 진짜 좋을 것 같아요. 캠핑 갈 때 너무 좋을 것 같은데 그럴 때 가져갈래요 하시는 분들은 냉동 보관하실 때 정확하게 12개월 아니에요. 5개월이니까 가져가셔가지고 좀 쟁여놓으시고서 마음껏 드세요. 애기들 먹을 수 있나요? 하실 건데 먹을 수 있어요. 이게 살짝 맵긴 매워요. 애기들 입맛에. 한 입만 먹을게요. 음! 와, 진짜 맛있네, 오늘. 여기에다가 저는 만두사리 넣는 거 되게 좋아하거든요. 왕만두 같은 거 넣어가지고 드시면은 진짜 야식으로 딱이고요. 라면사리, 당면사리 다 잘 어울려요. 떡사리도 괜찮아요. 베이스 자체가, 국물 자체가 진짜 너무 맛있고 여러분 여기는 참고하시면 좋을 게 60년 된 집이에요. 망원동에서 60년 됐다라는 거는 진짜 어마무시한 일이거든요. 할머니, 아버지, 그리고 지금 대표님까지 해가지고 3대째 내려오는 집인 건데 이 3대째 정말 너무너무
마포구도 유명해가지고 이 망원동 가면은 그 합정지역 가면은 그 마포구 쪽 가면은 꼭 갔다 와야 되는 곳으로 되게 유명하고 그래서 우리 풍자님께서 이 방송 나왔을 때 연기 되게 칭찬 많이 하셨잖아요. 혹시나 나는 지방에 살고 있는데 이 육개장 한번 먹어보고 싶어요 해가지고 서울 올라오셨을 때 가보신 분 있으실까요? 줄이 진짜 너무 길어가지고 이만큼 길어가지고 그냥 오셨다가 돌아가시는 분들이 태반이에요. 그냥 오셨다 돌아가시는 분들이 태반이고 그래가지고 우리 전화로 주문하시고 그리고 거기에다 인터넷으로 주문하시고 하시는데 또 참고하셔야 될 거. 저희가 아까 잠깐 말씀드렸지만 일요일날 다대기를 딱 만들어요. 일주일 동안 숙성시켜서 이제 보내드리는 거다 보니까 저희가 다대기가 있다고 해가지고 무조건 팔 수가 있는 게 아니에요. 일주일 된 다대기만 팔 수 있어요. 이게 여기 철학이에요. 이 다대기가 숙성되어야지 이 맛이 본연의 맛이 나오는 거기 때문에 한정 수량으로 판매를 하는데 그 한정 수량 안에도 못 들어가셔가지고 그거 못 드시는 분들 계세요. 그래서 이건 기회이기 때문에 드실 수 있을 때 드시면 너무 좋아요. 그리고 또 다른 레시피 하나 추천드리면은 여기에다가 그 무 있죠, 무. 무 같은 거 조금 송송송 썰어 넣어가지고 이 묵국으로도 해 드셔도 괜찮아요. 무 자체를 시원하게 해가지고 드셔도 괜찮아요. 국물 자체가 워낙 진하고 맛있어가지고 베이스로 되게 괜찮아서 어떤 거 들어가도 다 맛있어요. 밥을 그냥 다 먹네. 나 큰일 났다. 음! 와, 진짜 맛있어. 그리고 여러분 저는 450ml를 넣었는데요. 여러분 혹시나 나를 너무 진한 것보다 살짝 조금 더 칼칼하면서 개운한 맛을 원해, 시원한 맛을 원해 하시는 분들은 한 100ml 정도만 더 넣으셔도 괜찮아요. 근데 450ml 한번 드셔보시고서 개운한 맛, 시원한 맛, 요거는 알칼한 맛이요. 칼칼하면서도 알싸한 맛이 있는데 그게 엄청 맛있어요. 그래서 아기들 있는 집 같은 경우에는 좀 이제 어린아이 있는 집은 조금 덜 맵게 먹고 싶다 하면은 100ml 같은 거 더 넣었을 때 요거는 개인차긴 해요. 100ml 더 넣었을 때 전혀 밍밍하지 않고 되게 시원한 맛 나거든요. 아니면은 야채를 조금 더 넣으셔가지고 그 시원한 달달한 맛을 조금 더 첨가하면 애기들 충분히 먹어요. 크게 안 매워요. 하르밤님 안녕하세요. 안녕하십니까. 자, 근데 여러분 지금 구매하시는 분들 많으신데 구매인증 번호가 안 올라오고 있어요. 구매인증 번호 어떻게 하는지 알려드릴게요. 구매창 들어가세요. 구매창 들어가시면은 구매 날짜 있거든요. 구매 날짜 바로 옆에 또는 바로 위에예요. 핸드폰마다 좀 달라서 구매 날짜 바로 옆에 구매 날짜로 시작하는 16자리 숫자 있어요. 그거 복사해서 댓글창에 붙여넣기 하시면은 저희가 30분에 한 명, 55분에 한 명, 총 2분 뽑아서 저희 그 고수의 집밥 3,000원 쿠폰 드립니다. 요거 지금 구매하신 분들에 비해서 구매 인증이 하나밖에 안 올라갔어요, 여러분. 지금 올리시면 무조건 당첨이거든요? 무조건 당첨이니까 지금 얼른 올리세요. 얼른 올리셔가지고 3,000원 쿠폰까지 받아가세요. 고수의 집밥이 저희는 전국에 있는 맛집들만 가지고 오는데요. 그냥저냥한 데가 아니라 실제로 줄 서서 먹는 맛집, 지역의 명물들만 가지고 오는 데이기 때문에 무조건 재구매를 하게 되시는데 그럴 때 3,000원 쿠폰 또 받으시면은 저희가 안 그래도 저렴한 가격, 상차림 비용 빼가지고 똑같은 물건을 팔더라도 똑같은 음식을 팔더라도 가격을 저렴하게 보내드리는데 거기에 쿠폰이 또 들어가니까 진짜 더 저렴해지는 거거든요. 그러니까 꼭 받아가시고 자, 지금 1분 남았습니다. 1분 남았으니까 요거 꼭 이제 참여하세요. 저희 30분에 뽑아드리고 만약에 그 이후에 올라오는 거는 55분에 뽑아드릴 테니까 걱정하지 마시고 들어오세요. 자, 저는 요거를 살짝 물을 올리고요, 여러분. 물을 좀 더 넣고 뭘 할 거냐면 라면 끓일 거예요, 여러분. 이제 좀 있으면은 뽑아야 되기 때문에 라면 사리를 살짝 올려놓고 이게 또 이게 로고가 보이면 안 되잖아. 로고 보이면 안 되니까 우리 남편이 라면 사리를 먹어버렸어요. 그래가지고 라면 사리를 제 라면 사리를 하나 하겠습니다. 이렇게 해가지고 끓는 소리 들려 벌써. 조금씩 위에서 이제 밑에서 올라오고 있어요, 여러분.
이렇게 해서 계란 내야지. 제가 육장 먹을 때 이 계란 넣어 먹는 거 되게 좋아해요. 이거 흰자랑 오늘은 흰자랑 노른자랑 같이 넣을 건데 노른자만 넣을까? 항상 노른자만 넣었었거든요. 근데 오늘은 흰자가 약간 땡기긴 하는데 라면 할 거라서 어떻게 할까요, 여러분? 어떤 거 원하세요? 사실 노른자를 따로 분리해가지고 저는 라면사리 여기다 넣어가지고 프라이 친 다음에 노른자를 뭐 따로 놓은 다음에 거기다가 푹 찍어가지고 먹는 거 되게 좋아해요. 저 그냥 먹던 대로 먹을게요, 그러면. 어떻게 괜찮을까? 그렇게 해도 될까요? 이게 또 약간 호불호가 있더라고요. 그래서 제 마음대로 해도 될런지. 자, 일단은 제 마음대로 한번 해보겠습니다, 여러분. 제가 어떻게 하냐면은 허이! 허이! 그렇지, 그렇지. 야하. 단단단단단단단. 죽으로 해 먹어야겠다, 이따가. 흰자는 죽으로 해 먹어야지. 슉. 그렇지. 그렇지. 30분 됐나요? 오케이. 이제 구매인증 번호 저희 하신 분 올려드릴게요. 이렇게 해서, 오케이. 짜자잔, 짜자잔, 짠짠, 짠짠짠짠. 자, 여러분 더 올라오실 분 없으실까요? 저희 구매 한번 뽑을게요. 구매인증. 와, 너무 많은 분들이 참여해 주셨습니다. 지금 구매하신 분들은 많으신데 이렇게 너무 많은 분이 참여하셔가지고 뽑기가 굉장히 어려울 것 같아요. 어떡하면 좋죠? 두구두구두구두구두구두구. 이분이시다. 이분이세요. 대망의 고수의 집밥 3,000원 할인 쿠폰을 받아가실 분은 두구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  짠! TLS님 축하드립니다. 야!